โอเคสวัสดีครับที่ได้กับผมในตัวสนามวิดีโอในปีชนะสตูบันตราก็โดยที่เพ็กสตูบันตราจังเลยขนมวิดีโอนี้ยมหนังทัวร์กาใจรำเล่ตอนนี้ตอนนี้แต่ตอนตอนหนังมือทางเครื่องในคอมพิวเตอร์ได้ไปสร้างเลยครับเป็นสกอมชิลเลอร์ให้ไปได้น้องในบ้านมือวิดีโอนี้จบแต่งเพียงมวยหนังเพียงปีเนี่ยตอนนี้หนังดังท่าตาไว้จากคอมพิวเตอร์ไว้จากออปเปอเรตติ้งซิสเต็มไว้จากเครื่องระบบคอมพิวเตอร์ตาคอมพิวเตอร์ดำเนินการอย่างดีมากครับ so จังยมันจองกรองจีสไลน์มวยตาม powerpoint ได้ยมรีเสิร์ชตาม powerpoint อินเทอร์เน็ตใจชวนตอนนี้ต้องออกเหนียวโอเค so จังบันดาลมาทำไมได้ผมตอนจะ subscribe ได้กำลังช่วยโจเตอร์ subscribe เนี่ยมวยมาโอเค so แล้วก็มาคัดไปยุยงโจเตอร์ขนมสไลน์ต้องออกเหนียวบ่าจังในขนมเมียนหรือก็จะต้นตอนนั้นมูลฐานเครื่องคอมพิวเตอร์นี่คือยมบานสาวชีโรมาส์จองกรองจังจีสไลน์อย่างนั้นคือเมนบุปผาจันทร์ได้nhờ nhưng mà vì đấu thơ bay cho nói mà vì đấu thơ bay cho nói hai cho nó trong gọi cái nhóm thơ vì đấu tao làm công tơ chẳng chừng nói tim mũi cứ dương thở đăng tha ta computer cứ chỉ ở vậy what is a computer tí pí dương sắc xàm pí hardware nằng software ta hardware chỉ ở vậy software chỉ ở vậy tí bảy dương nằng đăng tệ tôn tận nằng operating system ta os chỉ ở vậy được gọi operating system nó chỉ ở vậy tí bốn cứ dương thở đăng pí được biết đã cam vị thi được có file ấy sẽ được chỉ ai cả xa hụp hiệp vì thấu nó đầm ná ca những đôi nách tờ lời và con phát bật ca được gọi được không tủ sạp dương được gọi được không công chủ tờ dương ta biết đầm ná ca những đôi nách chẳng hạn thì phải em cứ dương sắc xa bị phần này sẽ là bỏ desktop computer nâng laptop ta desktop computer nâng mạch laptop nâng mạch thì phải làm mỗi cứ dương sắc xa bị phần này kháng khăn ông mà đồ bọn này ta ta ở bẩn đông ấy kia khá tệ tô bẩn đông ấy kia khá rồi có những sắc xa thật ta khứng không bao gồm tớ mình đây là bản việt phương ca tới đẩm lá ca bàn luôn tớ một chẳng hạn này hồi chúng ta trong cái cư ca đẩm lá công chữ tờ đài vì sao giảm anh hay tạm biệt công chữ tờ này rồi có sẽ đá công tờ chẳng nó không chúng ta tìm bớt nhưng mà thôi vì đâu đặt để tôn nâng ca đẩm lá công tờ để tôn nâng thật ta dương của đã si bì môn đã rèm môn rồi có dương đọc khe đọc ấy thưa ấy mình muốn cư nó không bị đâu tí bầy cư thời năng chúng ta tìm bẩm bờ của dương thưa bầy vì đâu ok chẳng dương cho đó chúng ta tìm môi tay mà đón tới what is a computer computer chỉ ở vậy chẳng là ní cứ chuyên dùng này bọc computer đài nhóm vô bị internet mà tế ok chẳng là nhóm bộ phải chuyên này đó nhóm bọn tớ cứ computer cứ chuyên mà sân mũi đài ai tốc tốc năng đầm ná ca bỏ là miền được cái tên là này nè hai computer bị chấn cứ băng phải từ binary system đài bị xa sẵn mánh cái hai bọc bọn là bọc cô bì đài việc tệ tôn tình năng mê hiện thật thị đọc đài ca đầy nhóm hiện thị đọc chỉ bố nhóm cứ khủ quạt quạt chết ta bổng riêng tha ok năng chìa bập cô sống nông ấy chẳng này cô đọc cô bi cô bổng bấy dân tay tay gọi đông thao ô năng sống khá nên được nông quả chai cả vị trí chẳng này khắc có qua đọc ban không hiện thoảng chúng đó nhân đài bản đạt ấy thế qua là binary system năng chìa bập quan câu đài công chủ tờ quạt đẳng mà được dương hiện nhảy nhảy thịt ok thì tiết nên đó nên là đông thao táo binary system năng mạch đăng thẩm tha binary system cứ chia propon ở bắp copy đài là prana ạ thê pí cứ lệch sâu năng lệch mùi bà ok hai đầm ná ca binary system nó cứ mình lệch sâu lệch mùi nó đầm bay bổng pinh mục nghi vào vía đôi chỉ ca stock tục tình ở nơi ca đọc sài phà nhà ha kẹ nền ní dẫn nè hay năng bằng hai nha bộ là miễn châu được nông screen cổng tờ bà dường tầng laptop tầng desktop nè hai mùi bên tiết cứ công dự tớ cứ miền hụt hiện trởn và phết hay còn miền tổng hôn khóc khóc như đá đài dương ai phải bập chấp bị tu sắp nâng đài dương là hô tự đo cùng tự thông thông đài cái hai tập tu sắp cái hai là server ok sau so, chẳng từng nguồn tổng hôn super cùng tự thông hốt cứ bày ở tán ai nghe nó bày ở tán chiến ok sau so, chẳng nếu cái chia hụt hiệp công dự tớ đài dương ai chắc tốt thay vì cùng tự đá tu sắp đi nâng mà chẳng nếu cái chia bọc Mac cứ desktop Mac desktop bọc Windows laptop tủ sắp nâng game console được chia PS5 chẳng là PlayStation này chẳng là ok so chẳng nào nghe chẳng là tha sẽ cái PC nên nó đi bắt chụp thuật lưu lên game không PC rưu cổ tự xe ạ tập bóp rưu cổ PC chẳng PC nâng bàn đi tham mạch chẳng PC cứ đầm nàng ao biện mà chua tha personal computer đàn dễ khai tức cứ chứ công tớ to luôn để dương ai đầm lao dương ai phở phía thư ấy cơ bản mà sẽ lành ở dương ai tục người ta là tục viên nó không cả ta dương ai vô tam khuôn ban được dùng phở phe nước tia của ban này ao đã chia cảm thật bao giờ thay đặt personal computer tại bây giờ vậy bị computer là thế cứ bị cắt đau này từ lúc từ lý mình tên tăng bị tủ sập tăng bị desktop tăng bị laptop bản tại bây giờ bị pc cứ dương vậy bị laptop năng desktop để dùng chỉ là bao giờ phở phe to khuôn tạm đầu ok cho đó và to tiết cứ computer cứ dương chạy trên chỉ bốn cống
โอเคทีมุ้ยคือ desktop computer desktop computer จะยังจะปีเดียดคือจีประเภทบอก Windows นั่งบอก Mac โอเค so จัง desktop computer คือจีประเภท desktop หรือคอมพิวเตอร์ดันเมียนทงบ่าให้เมียนสกรีนแข็งแข็วนี่ก็หายแต่ LCD LED นั่งเมียนคีย์บอร์ดเมียนมาแข็วอย่างแต่แต่ยังถือดองทาสเกว Windows สเก Mac อย่างแต่จังนี้คือจีดำเนินการบอก Windows เนี่ยตอนนี้ถือจุดน้ำท่าโอเค Windows คือวินละกันนะนึกน้องก็หาจีอยู่ไอเวียกราฟิกสิ่งที่เป็นบ้านได้ก็นะตำรวจแบบนี้ให้มือที่คือประเภท Mac Desktop บ้านในท่าจีประเภท Mac บอกกับคน Apple ได้เมนทงเมนสกรีนเมนยังแต่ไปค่ะ Desktop Computer คือเอาเมนทงเลยตั้ง Windows ตั้ง Mac ก็ได้คือรวมมาซะหนึ่งก็คือวิ่งด่าโจ้ขนมสกรีนโจ้คนนี้ละมองจังนั้นก็แกจะตกท่าจี Desktop Computer ได้จังยังรู้ไม่เคยเจอ Desktop Computer ก็จีคอมพิวเตอร์ได้เมนทงแข็งได้ให้เมนตัวก็หาแต่ทีวียังแต่หรือก็ก็หาแต่ LCD screen ยังแต่มอนิเตอร์โอเคกล่องที่ปีคือจะแล็ปท็อปคอมพิวเตอร์แล็ปท็อปคอมพิวเตอร์นี่ก็ใช้ยังอยู่ปีได้คือประเภท Windows นั่งพวก Mac โอเคจังจมปูแล็ปท็อปบอก Windows คือเมนชั่นหมดได้เหมือนกันตั้งเป็น Lenovo Dell HP Acer ASUS MSI จะต้องชั่นเหมือนกันให้จมในไอ้ MacBook นี่วิ่งคือสำนักตัวเลือกแล็ปท็อปบอก Apple ด้วยคันนี้ได้วิ่งดำเนินการโดย OS หรือก็ operating system บอก Mac OS X ให้ยึดตัวว่าจะคล้ายตัวพวก Apple คือมีไอโฟนมี Mac มีอะไรนั่งจังยึดรู้ไม่คล้ายคือจะแล็ปท็อปได้ยังไอบอทบานมันนั่งแก่หาแต่ประเภทแล็ปท็อปคอมพิวเตอร์ยังไอบอทดักโจ้ขนมกระตาขนมไอบ้าน desktop คือดักดังหรือตกมองเราไปแล็ปท็อปดักโย่ตามโคลนอยู่ไอบ้านจังนะโอเคไอประตอบนี้คือจะกรมประเภทคอมพิวเตอร์เซิร์ฟเวอร์ได้คอมพิวเตอร์เซิร์ฟเวอร์นั่งคือจะประเภทที่ท่าก็ไล่สต็อกตุกตันนั่นเองเดต้าแต่จะทำนะกรมหุ้นมุ้ยคือถ้าแต่ไอ้เมนก็ไล่สต็อกตุกเตอร์เซิร์ฟเวอร์ก็ตันนั่นเองนั่นนั่นไงที่เขาแต่กรมหุ้นยูทูบคือเกมเมนก็ไล่สต็อกตุกตันนั่นเองสำหรับยูเซอร์ได้จบปิดทงมุ้ยจะทงมุ้ยวันนี้ถ้าจะนักน้องกลุ่มเตอร์มุ้ยนั่นคือกวาดสำหรับยูเซอร์มันเนี่ยกวาดพอวิดเอามุ้ยคือกวาดสต็อกตุกนั่นนั่นยังบริษัทเชียร์บุคคลนามันเนี่ยจอมเมอร์วิดเอายังคือเกย์ถ้าการเซิร์ฟขนมมันนานอินเทอร์เน็ตคือโจมาโรนึกน้องกลายตันไหนบ่อยเยอะไงจังวิดเอาบ่อยเยอะนั่งเพลย์ต่อไอเกย์จังหลายนี่ขอบอยู่คล้ายๆมันได้ดำเนินการได้ไปแตะตรงคือนั่นคือใหญ่ๆเหมือนเดิมผมไปแตะตรงแต่นั่งเน็ตเวิร์กแตะตรงแต่นั่งชอนโอเคประต่อมาเด็กคืออาเดอร์แทบคอมพิวเตอร์คือสำหรับเหลือกรมเทนชัยในคอมพิวเตอร์มีตั้งปีสมาร์ทโฟนตั้งปีเกมคอนโซล PS5 ไอเทนชัยนั่งก็โอเคโจได้PlayStation นี่นั่งหรือก็ Xbox นั่งก็ชีประเภทคอมพิวเตอร์ได้ TV โอเคตัวเยอะ Smart TV แล้วมี RAM มี CPU ด้วยคเนี่ยโอเค Tablet ด้วยคเนี่ย Tablet ด้วย iPad ด้วยชี Huawei บ่ Huawei Tablet บ่ Huawei นั่งก็ยังจัดตกเวทาชีคอมพิวเตอร์ได้โอเคแล้วยังโจดจำนวนที่ปีคือยังใหญ่ยังปีฮาร์ดแวร์นั่งซอฟต์แวร์ได้ไปซากมากแก่ฮาร์ดภายในก็ต้องนั่งภายในในตุนโอเคจังยมในฮาร์ดแวร์คือจีภายในมุ้ยในคอมพิวเตอร์ได้ยังหาท่าใบรูปเชื้อยมแบบอยู่หลายนังติดคนฮะยังสำนักตัวเลือกประเภทคีย์บอร์ดมาเลยนังให้รวมแจงขึงขนมคอมพิวเตอร์โอเคจังฮาร์ดแวร์วิอาจีคีย์บอร์ดวิอาจีมาวิอาจีเว็บแคมวิอาจีเฮดโฟนกะยังอาจีสปีกเกอร์อาจีเมนบอร์ดหรือก็มาเดอร์บอร์ดจังนังขึงขนมคอมพิวเตอร์นังจีมันดมซีได้จบCPU ชอบแรมไอโจคนนี้นะจังไหนต้องให้ขอดังฐานนั่งจีมาเดอร์บอร์ดตัวบ้านนะให้กับวิจีฮาร์ดแวร์ได้ยี่รู้ไหมใครมองฮาร์ดแวร์คือจีเอาไว้เดี๋ยวยังมือคืนพนักปากบานโอเคมือคืนพนักปากบานโอเคมีน CPU มีนแรมไอมีนฮาร์ดดิสก์จังไหนมีนติดแมนแมนปนนั่นไงจำไหนซอฟต์แวร์เว้นคือจีนักน้องนี่คือยมไหนเป็นใหญ่ใหญ่เหมือนแดนไต่ยมจังกระดาวไปใครตัวซอฟต์แวร์คือจีประเภทกรรมที่นักน้องสกรีนคอมพิวเตอร์เดี๋ยวยังมือคืนให้ยมปากบานมันถ้าอย่างไรแบบเชื่อแบบบานตามแต่สนองตามอย่างไม่หรือก็การทัชสกรีนหรือตูดสับไปเด้คือแบบเบาไอ้นั่นรอแต่แอปหรือก็การไปที่อย่างนั้นก็หาแต่ซอฟต์แวร์พวกยื่นอะไรปักกรรมที่นั่งบานโดยนี่คีย์บอร์ดยื่นไอ้ปักให้นั่งได้บานแต่เราไปกรรมที่นั่งคลองสกรีนตูดสับยื่นปักบานเด้ยื่นอะไรปักวีหรือก็เธอไอ้นั่งได้ตัวบานเนี่ยคือยื่นมาทำเคยนั่งสกรีนในจังงานก็หาแต่ซอฟต์แวร์เอาแต่เคยนั่งคลองสกรีนซอฟต์แวร์ไปมองจังอันนี้แต่ตอนตตีฮอลซอฟต์แวร์อินคลูดเว็บเบราว์เซอร์เกมเวิร์ดโปรเซสเซอร์ไอ้นั่นแต่ตอนตอนนั้นการไปที่บ้านอินเทอร์เน็ตไอ้นั่นนั่นก็แก้ฮาร์ดซอฟต์แวร์ได้โอเค so จังซอฟต์แวร์นั่นโดยเฉพาะบางคนจังรอแอปพลิเคชันหรือก็การไปที่ต้องอ๋อคือสัตว์แต่ชื่อซอฟต์แวร์โดยเฉพาะการไปที่เวิร์ดเอ็กเซลพาวเวอร์พอยต์
กันที่บ้านอินเทอร์เน็ต Microsoft Edge Chrome Firefox Opera Safari นั่งก็จะประเภทการหาซอฟต์แวร์เราไปในทางตู้ซับเวิ้ง Android นั่ง App Store Play Store ไอ้นั่งคือสตาร์ทจิ้มกรรมวิธีการหาซอฟต์แวร์ด้วยขี้เนียโอเค so จุดนัดที่3คือยังนั่งในใจจะต้องตั้ง operating system จังสมนุสุธาตา operating system นั่งเทียบไว้จังนี่ก็จะยมในบ่ operating system จังอัน operating system การหา OS คือจะ system software มุ้ยคือการหาการที่ประปอนได้ควบคุมนี่ that manageคอมพิวเตอร์ฮาร์ดแวร์ภายในคอมพิวเตอร์ภายในต้นให้ประดอสวากรรมตัวเตอร์สำหรับคอมพิวเตอร์บันในท่าบริษัทที่คอมพิวเตอร์ยังอ่อนเมียนoperating system เด็กคือตัวเนี่ยตัวน้องเราเรียนซอฟต์แวร์เซนเตียดูจีแอปเซนเซนดูจีแกให้ท่าดูท่ากรรมที่บ้านอินเทอร์เน็ตจังนะให้จมูกน้องฮาร์ดแวร์เบียร์ตัวหน้ากาโจคนนี้ตัวตัวเมียน operating system โจรวมแล้วที่เขาตัวสามเนี่ยออกนี่เนี่ยวันนี้ติดตู้ซับ iPhone บัสันจีเนาะเนี่ยเป็นประปอมปฏิบัติการ iOS เด้ตู้ซับนั่งขอหน้าจีสมบูรณ์ทอมานามวยได้อัดดำเนินการต่อแต่ยังประโจ OS หรือก็ iOS บ่ iPhone นั่งดับปีจด iPhone iOS นั่งคือยังไงเผื่อเวลาไหนยังไงโจมือ YouTube ยังไงดาวน์โหลดเกมยังไงมือ Facebook ไอ้บ้านต่อแต่เป็น OS นั่งจังยังนั่งหลุมอัดปี Operating System นั่งโอเคจังตา Operating System เมียนตีเอาไว้จัง operating system หรือก็ OS นั้นมีหน้าที่รับรองภายในกรรมวิธีนั่งฮาร์ดแวร์กับฮาร์ดเครื่องให้ OS นั้นดำเนินการอย่างสมมุติจมูกนั่ง CPU RAM นั่งฮาร์ดดิบยังรวมคือมันสำคัญแต่เลือกตัวคอมพิวเตอร์ตัวซับโดยขี้เนี่ยหัวตัวซับมี RAM โดยขี้เนี่ย CPU นั่งขนมตัวซับเกี่ยวกับจีชิปบินให้ฮาร์ดดิบนั่งขนมตัวซับเกี่ยวกับ storage เองดังเดิมจังเดิมโอเคให้เดี๋ยวยมประโยชน์มูลนิธิจังคือ OS system หรือก็ operating system นั่งคือรับรองแต่งในต้นคือการวิธีหาดซอฟต์แวร์นั่งในเรื่องคือฮาร์ดแวร์โอเคจัง OS สำคัญมีตับใบเดคือ Windows Mac OS นั่ง Linux ให้จำนายไอ Android iOS นั่งคือจะประเภท OS ได้แต่ประกาศจะเป็น Linux หรือก็ยังไงเดี๋ยวบ้านท่าAndroid คือยังเพอร์ตัลลินิกนั่งไปเดอะเซโก้ประกาศ Android แต่ก็วิจิเอาไว้ด้วยขี้นี้ได้ยังวินโดว์คือประเภทดูคอมพิวเตอร์ได้กินลิงก์แก่มันเฉินแมคโอเอสลินิกส์สมัยแต่เนี่ยเห็นไอทีเห็นอะไรอย่างเงี้ยแต่ Android นั่งตู้ซับ Samsung LG Huawei นั่งคือเก็บเพอร์ Android หาย iOS คือสมัยเลือก iPhone ติดติดยมหนังมหันจูนนั่นเองเนี่ยจังนี่คือเชื่อวินโดว์ได้เกิดพลาโลโก้บอกวินโดว์ให้สมตัวฟ้องลิฟวินโดว์เถิดเมนเอสพลิกเอสมวยนั่นนั่งจริงประวัติไปไงโอเคนี่คือ Mac OS คือการดาว OS บอ Mac โอเคนี่คือ Linux หุบPenguin right โอเคหายมือที่คือ Android คือมีในเลือดตูดสับเยอะโอเค iOS ในเลือด iPhone จังนี่คือชื่อ Windows GUI การดา GUI หรือก็ Graphic User Interface จังไปได้ยังบาร์ Laptop Motherboard คือเคยในตรงแบบนี้แต่นี่คือชื่อประเภท Windows มุ้ยคือ Windows HPWindows HP ត្រូវបានប្រកាសនៅក្នុងឆ្នាំ2001បាទគេប្រើនៅក្នុងកុំព្យូទ័រពេលយើងបើកមកគឺវាចេញបែបនេះបាទគឺយើងចង់ប្រើអ៊ីនធឺណិតអីយើងមើលរបារខាងក្រោមនេះចឹងទៅមើល connect អ៊ីនធឺណិតអីគឺដូចគ្នាដូច Windows 7 Windows 8ហ្នឹងគាត់ណាមើលទម្រង់វាទៅយើងជំនាន់ចាស់បន្តិចបាទមានម៉ាយកុំព្យូទ័រមានហ្គេមមានអីក្នុងហ្នឹងដូចគ្នាអញ្ចឹងអាហ្នឹងគឺជា OS បើសិនជាអត់មានអាហ្នឹងទេកម្មវិធីទាំងអស់ហ្នឹងដើររួចទេបាទចំណែកឯមួយនេះវិញគឺជា Windows Vistaគឺ Windows មួយដែលវាមានលក្ខណៈស្រដៀង Windows 7ដែរហើយវាចេញឡើងនៅក្នុងឆ្នាំ2007អូខេនេះគឺជាគេហៅថា GUI របស់ Windows Vista បាទហើយចំណែកមួយនេះវិញគឺ Windows 7ខ្ញុំគិតថាអ្នកនរនេះប្រកាសជាធ្លាប់ប្រើហើយ Windows 7ភាគច្រើនបាទ Windows 7ក៏ល្បីដែរត្រូវបានប្រកាសឡើងនៅក្នុងឆ្នាំ2009បាទអូខេចំណែកឯមួយនេះវិញគឺជាគេហៅថាការផ្លាស់ប្ដូរដ៏ធំមួយពី Windows 7ទៅ Windows 10គឺចន្លោះហ្នឹងគេហៅថា Windows 8ឬក៏ 8.1 ដែលត្រូវបានប្រកាសឡើងនៅក្នុងឆ្នាំ2012 2013ជាប់គ្នាហ្នឹងដែល2012យើងចេញ Windows 8ហើយ2013ចេញ2000ចេញ Windows គេហៅ OS Windows 8.1 ដែលស្រៀងស្រៀងគ្នាទេតែមើលទៅវារឿងស្អាតបាទទម្រង់បែបបណ្ណការបញ្ជាអីហ្នឹងគឺមើលទៅលយប៉ុន្តែតកតងទៅនឹងប្រព័ន្ធការពាររបស់វាតកតងទៅនឹងការកម្ចាត់មេរោគអីផ្សេងៗគឺនៅស្ដាងនៅស្ទើរឡើយទេអត់ដូច Windows 10ទេអូខេ so ចំណែកមួយនេះវិញគឺ Windows 10អញ្ចឹង Windows 10នេះគឺខ្ញុំគិតថាបងប្អូនមួយចំនួនគឺប្រើហ្នឹងហើយព្រោះជាចំនួនចុងក្រោយត្រូវបានប្រកាសឡើងនៅក្នុងឆ្នាំ2010ខ្ញុំភ្លេចថ្ងៃបាត់ហើយ
โอเคจังวินโดว์10คือเดี๋ยวบันเนี่ยน้องในเต็งคอมพิวเตอร์ทำไมคือวินโดว์10ยังไงคือจบเสียบนะครับเพื่อสบายในยังแต่วินโดว์10นี่คือเยอะใครตื้อโอ้เหมือนแต่สำหรับเนี่ยได้กดตีมุ้ยคลายมีรูปโจยนั่งกอดเอาได้ประมาณปฏิบัติการวิการปีบาลโอ้ให้เอาเสียแต่มาเด้บ่าโอเคให้จำนายมุ้ยนี้วิ่งคือจีอินเทอร์เฟซ GUI บอร์ Mac มันจังMac OS X นั่งประยุกต์คือสมัยบ้านเราบ้านในทาง Mac OS 10บ้านในทาง Mac OS X คือดำนางเอา Mac OS 10 X นั่งสำนางเอาดำนางเอาเล็กดอกบ่าขนมพิซซ่าปังนะบ่าให้เวอร์ชันพิเศษเอาไปเซ็นดิสมีนไลออนบ่าประกาศปีบอลดอกมวยมีนสโนว์ลีโอพาร์ดปีบอลบุ้นลีโอพาร์ดเต้ปีบอลปาลิเอนเตอร์ให้Hi, Apple also offer the version called macOS nung macOS X server. มาในทางนั้นสมัยแต่ค้างเธอ server macOS X server. Okay, with design to be run on server. เดี๋ยวตั้งคือได้ยัยใครตั้ง OS บ่ฮะ macOS X server นั้นสมัยเนี่ยได้ปราวิสมัยยก OS นั้นตัวดำเนินการค้าง server. ยังตั้งยมบ่าหกเปียกอยู่เนี่ยออกเนี่ยเหมือนเดิมอะไรยังโจดอลลินิกมาดองจังนี่คือจี UI บอลลินิกได้นะเนี่ยบางมันคือเคยจังให้ส่งไปเจตธาลินิกนั่นคือไปเฉินในเห็นไอที่บันกอดเผอเฉินให้บอกว่าจีพีร้อยไว้ในเรือพบลงสังดามดอกปีพีร้อยวางได้เผอลินิกนึงให้กับเวมินโอเอเฉินนะได้ตารางเรือลินิกนึงยี่รู้ไหมใครลินิกคือจีมันดมขัวซามไว้ในประเภทโอเพนซอร์สออปเปอเรติ้งซิสเต็มยมนั่งไปอยู่ในเนื้อท่าโอเพนซอร์สนั่งไหมอะไรเดียวทำวินโดว์ยังนั่งไปอยู่ที่ดาวโขมนั่งมองนะ Windows คือจะประเภท OS system มุ้ยแดงหรือยังอะไรกายบานเด้บานในท่าตัวแต่กรมหุ้นนี่แต่คอมนี่ modify มาเสียบมองคือกรมหุ้น Microsoft เธอไม่คือจริงจังมองคือยังอะไรกายชั้นในหรือยังจัง modify หรือจังแชร์เงินติ๊กยี่ห้ออัดบานมองใต้จุดไหนลิงก์วิ่งคือยังอัดโยกยังมายังอัดดาวน์โหลดยังอัดตารางเลยคอมเตอร์นั่นคือ freeอดออลอยเด้ออลอย Windows คือเกลือจีไลซ์สันยังแต่ Linux ดาวน์มาตั้งล้างเซตอัพหนึ่งเลยคอมเตอร์นั่นคือไปเฉินเกย์โยเวียโยตัวประกาศ OS ตัวไต่เด็ดตอนที่เราดูกล่าวมาขมายังขมา OS ได้มีหนึ่งเลยคอมปีนั่งรอเกย์เผอ Linux ได้บ่าให้รอไม่ได้สมัยไหนเห็นเซตเก่าเซตไอ้คือเผอ Linux หนึ่งอย่างไรเนี่ยเห็น IT โอเคจังประตอมาเทียดคือต้องแต่น้องตู่สับจังตู้ซับยังเหลือโจดอ Android นี่มีนั่นเลยพวก Huawei Samsung LG Skyga Sony นั่นคือเหลือก็มีดอ Android Pie Android ติดดับจังนี่ก็คือเขาได้ OS interface บ่ตู้ซับ Android Pie Android ดับหนึ่งโอเคจังไปดับบ้างเอาไหมเอ็มเอ็กซ์นี่ก็จะเป็น OS system หรือบ่ Android ดับไป iOS เป็นยังดังเสียไปเนี่ยดับไป iPhone ดังiOS ดับไป iOS ดับไปนั่นคือที่ก็หาได้ OS บ่ iPhone บ่ซั่นจะมีน่ะ iOS 12นั่นเด้คือกรรมวิธีที่ทํากรรมที่มือ calendar หรือมืออีนั้นก็อดดําเนินการได้คืออดมีหม่องคือกมโทรศัพท์นั้นอลดชั่งหม่องถืออดจังหม่องต่อแต่យើង set ประจอ iOS វាដើម្បីឲ្យវាដំណើរការចំណែកមួយនេះវិញគឺ Windows 10 Mobile ជាប្រភេទ computer ដែលដំណើរការនៅលើទូរស័ព្ទដូច Windows 10ដែរអូខេអញ្ចឹងតកតងទៅនឹង operating system ហ្នឹងខ្ញុំគិតថាមានតែប៉ុណ្្នឹងឲ្យអ្នកនរយល់មកល្មមអត់បានស៊ីជម្រៅខ្លាំងមែនតើទេគឺឲ្យដឹងថាអូខេ OS system មាន Windows មាន Linux មានតកតង Android មានតកតងទៅនឹង Mac OS អីហ្នឹងគឺឲ្យអ្នកដឹងហើយបើសិនជាអត់មានអា OS ហ្នឹងទេអ្នកនរគ្នាគឺមិនអាចដំណើរការកម្មវិធីបានទេនៅលើទូរស័ព្ទឬកុំព្យូទ័រហ្នឹងអញ្ចឹង3ចំណុចនេះគឺខ្ញុំនឹងនិយាយតែប៉ុណ្្នឹងទេអត់និយាយបានច្រើនទេហើយចាំនៅក្នុងវីដេអូក្រោយទៀតគឺខ្ញុំនឹងនិយាយតទៅទៅនឹងចំណុចទី4ដូចយ៉ាងដែររបៀបដែរកម្មវិធីដំណើរការអញ្ចឹងណាអូខេ so អញ្ចឹងក្នុងវីដេអូនេះមានតែប៉ុណ្្នឹងជួបគ្នានៅវីដេអូក្រោយមួយទៀតអរគុណ